봄날의 산을 화사하게 밝히며 많은 이들의 시심을 자극하기도 하는 진달래는 우리나라를 대표할 만한 봄꽃나무로 영어 이름도 코리안 로도덴드론이다. 진달래가 속하는 진달래 속에 국제적으로 통용되는 이름인 학명은 로도덴드론이고 이에 속하는 식물로 우리나라에 자생하는 것은 진달래, 철쭉, 산철쭉, 만병초, 참꽃나무 등 20여 종이고 세계적으로는 약 천여 종이 알려져 있다. 그란데 진달래는 네팔, 시킴, 부탄 등에 자생하는 진달래 종으로 고도 2100에서 3200m에서 자라며 꽃은 크림색에서 노란색, 분홍색까지 다양하고 상단 꽃잎에 얼룩이 있다. 꼬리 진달래는 우리나라와 중국의 고산에 분포하는 상록성 진달래 종이다. 나무 진달래는 히말라야와 동남아시아에 분포하며 네팔의 국화이기도 하다. 높이 12m 정도 자라 진달래 종류 중에서는 가장 크게 자란다. 노란 철쭉은 유럽 남동부와 아시아 남서부가 원산지인 진달래 종으로 폴란드 남부와 오스트리아, 남쪽으로 발칸반도, 동쪽에는 러시아 남부까지 분포한다. 노랑만병초는 우리나라에서는 설악산, 백두산에서 자라며 중국, 일본, 러시아에도 분포하고 있다. 대만 철쭉은 동아시아가 원산지인 진달래 종으로 해발 500 내지 2700m에서 자란다.
만병초는 우리나라 지리산, 울릉도, 강원도 이북의 주로 고산지대 숲속에서 자라며 한방에서는 약용한다. 일본에도 분포하며 정원수나 분재용으로 많이 심는다. 불꽃진달래는 미국 동부의 애팔레치아 산맥이 원산지이다. 블루 진달래 또는 어거스틴 진달래는 중국 중부와 티베트가 원산지인 진달래 속의 식물이다. 진달래 속의 식물이다. 산진달래는 꽃이 4에서 5월에 피고 진달래와 비슷하나 상록수인 점이 크게 다르다. 제주도, 함경도, 평안도의 높은 산에서 자라며 동부 시베리아, 몽고, 중국, 일본 등에도 분포한다. 산철쭉은 진달래에 비해서 꽃은 더욱 크며 잎은 점액 성분이 있어서 만지면 끈적거린다. 물가에 흔히 자라기 때문에 물철쭉, 수달래라고도 부른다. 한국과 일본에 분포한다. 일본에 분포하는 철쭉 종류로 유사종, 잡종이 많아 분류가 어려운 종이라고 한다.
서부 진달래 또는 캘리포니아 진달래는 북아메리카 서부에 자생하는 두 가지 낙엽 진달래 종 중 하나이다. 알펜노즈 또는 눈장미는 알프스와 피레네 산맥 등에서 자라는 진달래 기준종이다. 양진달래는 중국과 일본의 고산지대에 분포하는 진달래 종이다. 염산홍은 일본이 원산으로 주로 관상용으로 심는다. 꽃은 주로 빨간색으로 피며 분홍색, 흰색이 있다. 오렌지 진달래 또는 플로리다 불꽃 진달래는 미국 남부 엘라베마, 플로리다, 조지아, 미시시피 등이 원산지이다. 은빛 진달래는 중국의 귀주, 쓰촨, 윈난 성등지의 고산지대에 숲이 우거진 비탈에 자생한다. 일본산 철쭉은 일본에서 야생하는 철쭉의 대표종이다. 임페디 툰만병초는 중국 스촨성 남서부와 윈난성 북서부가 원산지이며 고도 2500 내지 4600m에서 자란다. 좁은 백산차는 우리나라에서는 백두산에 자라며 북미 및 유럽의 북부, 중국, 일본 등에도 분포한다. 이탄토양, 관목지역, 이끼 및 이끼리 툰드라에서 자란다.
철쭉은 한국이 원산으로 중국, 일본 등에도 분포한다. 걸음을 머뭇거리게 한다는 뜻의 척촉이 변해서 된 이름이다. 입에 독이 있어 개꽃이라고도 한다. 코카서스 진달래 또는 조지아 눈장미는 트랜스코카서스와 아나톨리아가 원산지이다. 펠로즈 또는 오스트리아 진달래는 남서부 지역을 제외한 알프스 지역에 널리 분포하는 진달래 종으로 알펠로즈와 비슷하나 알펠로즈는 산성 토양에서 펄알펠로즈는 탄산염이 풍부한 토양에서 자란다. 헌팅만병초는 유럽 남서부의 이베리아 반도와 서아시아 북부의 코카서스 지역이 원산지인 진달래의 일종이다. 번식력이 왕성하여 일부 지역에서는 생태계와 생물 다양성에 문제를 일으키기도 한다. 진달래는 북아메리카 동부가 원산지이며 엘라베마에서 뉴햄프셔까지 감기슬 지역, 습하거나 건조한 숲에서 자란다. 해안진달래 또는 난쟁이 진달래는 미국 동부 해안 뉴저지 남부에서 조지아까지가 원산지인 진달래종으로 강인한 품종이다. 홍황철쭉 또는 일본 진달래는 일본이 원산지이다. 황산차는 북아메리카, 유럽, 아시아의 아북극 지역에서 발견되는 왜소한 진달래 종으로 해발 1900m에 이르는 고도에서 자란다.
흰참꽃나무는 지리산, 가야산, 전라남도 월악산 등에서 자라며 일본 북해도에도 분포한다.